ހުޅުލެއާ މާލެއާ ދެމެދު ބްރިޖް އެޅުމަކީ ކޮންމެ ސަރުކާރަކުން ވެސް ރައްޔިތުންނަށް ވާ އެންމެ މުހިއްމު ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ވައުދެއް. އެގޮތުން މި ސަރުކާރުން ވެސް ރައްޔިތުންނަށް ވެފަވާ އެންމެ މުހިއްމު އެއް ވައުދަކީ ހުޅުލެއާ މާލެއާ ދެމެދު ބްރިޖް އެޅުން. ވޭތުވެދިޔަ ސަރުކާރުތަކުން ހުޅުލެއާ މާލެއާ ދެމެދު ބްރިޖް އަޅާނެ ކަމަށް ރައްޔިތުންނަށް ފޮނި ވައުދުތައް ވީނަމަވެސް، އެ ވައުދު ފުއްދުމަށް އަމަލީ އެއްވެސް މަސައްކަތެއް ކޮށްފައެއް ނުވޭ. އަދި އެ ވައުދު ވެގެންދިޔައީ އެ ސަރުކާރުތަކުން ރައްޔިތުންގެ ލޮލުގަ އެޅުވި އަނދުނަކަށް. ހުޅުލެއާ މާލެއާ ދެމެދު ބްރިޖް އެޅުމަކީ ރައީސް ޔާމީންގެ ސަރުކާރުން ރައްޔިތުންނަށް ވެފަވާ އެންމެ މުހިއްމު އެއް ވައުދަށްވާއިރު، އެ ވައުދު ފުއްދުމަށް އެމަނިކުފާނުގެ ސަރުކާރުގެ ފުރަތަމަ އަހަރުތެރޭގަ މަސައްކަތްތަކެއް މިހާރު ވަނީ ފަށާފަ. އެގޮތުން ދުނިޔޭގެ ދެވަނަ އިގްތިޞާދުގެ އެންމެ އިސްވެރިޔާ، ޗައިނާގެ ރައީސް ޝީ ޖިންޕިން ރާއްޖެއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގަ މާލެއާ ހުޅުމާލެއާ ދެމެދު އެޅޭ ބްރިޖްގެ މަޝްރޫއާ ބެހޭ Memorandum of Understanding on Promoting the Construction of the Male Hulule Bridge Projectގަ ސޮއިކޮށްފަވޭ. އެ އެއްބަސްވުމުގެ ދަށުން ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ ބްރިޖް އެޅުމުގެ ކުރިން ކުރަންޖެހޭ ސަރވޭ ކުރުމަށް މިދިޔަ ހުކުރު ދުވަހު ޗައިނާ ޓީމެއް ރާއްޖެ އައިސްފަވާއިރު، ޓީމްގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. މާލެއަށް ޓީމްގަ އިންޖިނިއަރުންނާ ފަންނީ އެކްސްޕާޓުން ހިމެނޭއިރު، އެ ޓީމްގެ މަސައްކަތް ހުކުރު ދުވަހާ އިއްޔެވެސް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަށް މެމްބަރުންގެ މައްޗަށް އެކުލެވޭ ސަރވޭ ޓީމް ފީސިބިލިޓީ ސްޓަޑީގެ ކުރިން އެއްކުރަންޖެހޭ މައުލޫމާތުތައް އެއްކުރުމުގެ މަސައްކަތް ކުރަމުންދާއިރު، ސަރވޭ ކުރުމަށް އެ ޓީމް ރާއްޖޭގަ 40 ދުވަސް ހޭދަކުރާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ބްރިޖްގެ ހުރިހާ ޓެކްނިކަލް މަސައްކަތެއް ކުރިއަށް ގެންދިއުމަށް ހަވާލުކޮށްފަވަނީ ހައުސިން މިނިސްޓްރީއަށް. ހައުސިން މިނިސްޓްރީން ބުނީ މި ސަރވޭގަ ބްރިޖް އަޅާނެ ދިމާއެއް ކަނޑައެޅުމާ، ބްރިޖްގެ އުސްމިނާ އަދި ބްރިޖްގެ ދިގުމިން ކަނޑައެޅުމަށް ހަމަޖެހިފަވާކަމަށް. އަދި ބްރިޖްގެ މަޝްރޫއަށް ހިނގާނެ ޖުމްލަ ޚަރަދުވެސް އެނގިގެންދާނީ މި ސަރވޭއަށް ފަހު ކަމަށް ހައުސިން މިނިސްޓްރީން ބުނޭ. ދިއެފްއެމްއަށް ދެއްވި އިންޓަވިއުގަ ވާހަކަފުޅު ދައްކަވަމުން ޓޫރިޒަމް މިނިސްޓަރ އަދި ބޯޑް އޮފް އިންވެސްޓްމަންޓްގެ ޗެއާމަން އަޙްމަދު އަދީބް ވިދާޅުވީ، ބްރިޖް އެޅުމަށް ޗައިނާގެ ޓީމުން ކުރާ ސަރވޭގެ މަސައްކަތް ވަރަށް އަވަހަށް ނިންމާލެވޭނެ ކަމަށް. ބްރިޖް އެޅުމަށް ކުރާ ސަރވޭއަށް ފަހު، މާލެ ހުޅުލެ ބްރިޖް އެޅުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރު ފަށާ، އުއްމީދަކީ 2017ގަ އެ ބްރިޖް ހުޅުވުން ކަމަށް އިކޮނޮމިކް ކައުންސިލްގެ ކޯ ޗެއާކަން ވެސް ކުރައްވާ މިނިސްޓަރ އަދީބް ވިދާޅުވި. ސަރވޭ އަޅުމެން މިކިޔަނީ ޑީޓެއިލް ސްޓަޑީއެއް، މާނައަކީ އަޅުގަނޑުމެންގެ މި އަނެއް މާލެ ފަސްގަނޑުގަ ކޮންތާކުތޯ ބުޑު އަޅާނެ، ސީބެޑުގެ ޑެޕްތު ކިހާވަރެއްތޯ، ސީބެޑު ތޮރުފާ، އެތާ ބޯހޯލް ސްޓަޑީ ހަދާ، އެތާނގެ ސަރވޭތައް ނިންމާ، ހުޅުލެއަށް ކޮންތާކުތޯ ގުޅުވާލެވޭނީ އެއާޕޯޓް، އޭގެ މަގުތައް ކިހިނެއްތޯ ބައްޓަން ކުރޭނެ ކިތައް، އަނެއް އެހެންވެ، އެ ބޭނުންވާނެ ކިތައް ބުޑުކަމާ، އޭގެ ޓޯޓަލް ސަރވޭ އެނގޭނެ، އޭގެ ޓޯޓަލް ކޮސްޓާ، އަދި ސީދާ ބުޑު އެޅޭ ދިމާތައް ވެސް. އެހެންވެ، އެ ހިސާބުން ހަމަ އަމަލީ މަސައްކަތާ ދިމާލަށް ދަތުރު ކުރުމަށްޓަކާ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ސަރވޭއަކީ ސީދާ ޗައިނާ ސަރުކާރުން މިހާރު އިސްނަގައިގެން ޗައިނާ ސަރުކާރުގެ ޗައިނާ ކޮމާސް މިނިސްޓްރީ އެބޭފުޅުން އެ ފޮނުވި ސަރވޭ ޓީމް. އެހެންވެ، މި މަސައްކަތް ނިމޭހާ އަވަހަކަށް މީގެ ފަންޑިން ހަމަޖެހި އިރާދަކުރެއްވި ބްރިޖްގެ އަމަލީ މަސައްކަތް ފެއްޓޭނެ. އެހެންވެ، މި އިތުރަށް ވާހަކަފުޅު ދައްކަވަމުން މިނިސްޓަރ އަދީބް ވިދާޅުވީ، ބްރިޖް އަޅަނީ ޗައިނާގެ ވަރަށް ބޮޑު ހިލޭ އެހީއެއްގެ އިތުރުން އެ ޤައުމުގެ އެގްޒިމް ބޭންކުން ދޫކުރާ ސޮފްޓް ލޯނެއްގެ ދަށުން ކަމަށް. އަދި ސޮފްޓް ލޯން ދޫކުރާނީ ބްރިޖް އަޅަން ހަވާލުކުރާ ކުންފުންޏަކަށް ކަމަށާ، އޭގެ ބަދަލުގަ ދިވެހި ސަރުކާރުން ލޯނު އަނބުރާ ދައްކާނީ އެގްޒިމް ބޭންކަށް ކަމަށް މިނިސްޓަރ ވިދާޅުވި. މީގެ އިތުރުން ޒުވާނުންގެ ސިޓީއެއްގެ ގޮތުގަ ހުޅުމާލެ ތަރައްޤީ ކުރުމަކީ ރައީސް ޔާމީންގެ ސަރުކާރުގެ މެނިފެސްޓޯގަ ހިމެނޭ މުހިއްމު ކަމަކަށް ވާއިރު، ގިނަ ވަޒީފާތަކާ ގިނަ އަދަދެއްގެ ގެދޮރު ހުޅުމާލޭގެ އެޅުމަކީ އެމަނިކުފާނުގެ އުއްމީދެއް ކަމަށާ، އެ ހުރިހާ ކަމެއް ގުޅުވައިދޭ ވަސީލަތަކަށް މި ބްރިޖްގެ މަޝްރޫއު ވެގެންދާނެ ކަމަށް އަދީބް ވިދާޅުވި. އެ ތެރެއިން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެބޭފުޅުންގެ ކޮމިޓްމަންޓް ހަމަ އެބޭފުޅުން އެ ކުރިއަށް ގެންދާނެ ހަމަ އަޅުމެން ވަރަށް ހިތްހަމަޖެހޭ ސްޕީޑެއްގަ. އެހެންވެ، އިރާދަކުރެއްވިޔާ މި ކަމަކީ އަޅުމެންނަށް ކުރިމަގުގަ ހަމަ ބައްޓަން ކުރެވޭނެ. އަދި ހަމަ މި ނޭވާގަ ހަމަ ދަންނަވާލަން ބޭނުންވޭ ހަމަ ހުޅުމާލެ ދެވަނަ ފޭސް ހިއްކުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް ގޮސް މިއަންނަ މަހު ޑްރެޖަރު އައިސް އެ މަސައްކަތް ފަށަނީ. އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މި އަތޮޅު ތެރޭގަ ވަރަށް ގިނަ ރައްޔިތުން މާލޭގަ އުޅެމުން އެބަދޭ. އެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަދި ޒުވާނުންނަށް ހާއްސަކޮށް ބޯހިޔާވަހިކަމާ، އުޅޭނެ ތަނަކާ މަސައްކަތް ދެވޭނެ އިންތިޒާމެއް ރައީސް ޖުމްހޫރިއްޔާގެ ވިޝަންގެ ދަށުން އަދި ރައީސް ޔާމީނުގެ އިޤްތިޞާދީ ވިޝަންގެ ދަށުން ހަމަޖެހިގެން ދާ ކަމެއް މީ. އެހެންވެ، މި ބްރިޖް ކަނެކްޓް ކުރުމުން ތިން ބޮޑު ސިޓީ މި އެއްވަނީ. އެހެންވެ، މީތި ފީޒިބަލް ވެގެންދާނީ އެއާ އެކީގަ. އެހެންވެ، ދައުލަތަށް އެއްވެސް ބުރައެއް ނައިސް އިރާދަކުރެއްވިޔާ މި ބްރިޖްގެ ލޯނު ދެއްކި، އަދި ހަމައެހެންމެ މި ބްރިޖަކީ ފީޒިބަލް ބްރިޖަކަށް ވެގެންދާނެ. ކޮންމެއަކަސް ބްރިޖް އެޅުމުގެ ހުވަފެން ރައްޔިތުން ދެކޭތާ މިވަނީ އެތައް ދުވަހެއް ވެފަ. އެ ހުވަފެންތަކުގަ ހަގީގީ ކުލަ ޖެހި، އެ ހުވަފެން ހަގީގަތަކަށް ވުމުގެ ކޮޅުމަތި މިއަދު މިވަނީ ފެންނަން ފަށާފަ. ހުޅުމާލޭގަ ދިރިއުޅޭ ހަސަންބޭގެ އާދަނު ހުރީ އޭނާގެ ލޯބިވެރިޔާ ފާތުމައާއެކު ބްރިޖުމަތީގަ ހުރެ ސެލްފީ ނަގާ ފޭސްބުކަށް އަޕްލޯޑް ކޮށްލެވޭނެ ދުވަހެއްގެ އިންތިޒާރުގަ. ހުޅުލެއާ މާލެއާ ދެމެދު އަޅާ ބްރިޖުގަ ހުންނާނީ ކިތައް ލޭންތޯ ޤައުމުގެ ޒުވާނުން މިއަދު ދަނީ ސުވާލު ކުރަމުން. އެގޮތުން ރައީސް ޔާމީން ވިދާޅުވާ ގޮތަށް ބްރިޖް އަޅާނެކަން ޒުވާނުންނަށާ ރާއްޖޭގެ ރައްޔިތުންނަށް ޔަގީންވުމުން، ބްރިޖުމަތީގަ ބައިސްކަލާ، ކާރާ، ފުރޮޅުލީ ބޫޓުގަ ދަތުރު ކުރާއިރުއާ، ބްރިޖުމަތީގަ ހިނގާފަދާއިރު ބޭނުން ކުރެވޭނީ ކިތައް ލޭންތޯ ޤައުމުގެ ޒުވާނުން މިއަދު މިވަނީ ސުވާލު ކުރަން ފަށާފަ.